హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు వీడియోలో ఫ్రిడ్జ్ని సింపుల్గా ఎలా క్లీన్ చేసుకోవాలో చూద్దాం. ముందుగా ఫ్రిడ్జ్ స్విచ్ని ఆఫ్ చేసుకోవాలి. ఫ్రిడ్జ్ కవర్స్ ఫ్రిడ్జ్ లోపల ఉన్నాయన్నీ తీసేసుకోండి. ఫ్రిడ్జ్ లోపల ఉన్నాయన్నీ తీసేయండి. అన్నీ ఖాళీ అయినప్పుడు ఫ్రిడ్జ్ క్లీన్ చేసుకుంటే ఈజీ అవుతుందండి. ఈ ఫ్రిడ్జ్ మ్యాట్స్ యూజ్ చేయడం వల్ల గ్లాసెస్ త్వరగా ఖరాబ్ కావండి అండ్ క్లీనింగ్ కూడా చాలా త్వరగా అయిపోతుంది ఫ్రెండ్స్. ఫ్రిడ్జ్లో ఉన్నవి అంతా బాక్స్తో సహా తీసివేసుకున్న తర్వాతకి ఫ్రిడ్జ్ క్లీన్ చేసుకోవడానికి ఒక బౌల్లో వాటర్ తీసుకోండి. 1 టేబుల్ స్పూన్ బేకింగ్ సోడా యాడ్ చేయండి. ఇందులో ఒక హాఫ్ నిమ్మకాయ రసాన్ని పిండుకోండి. బేకింగ్ సోడానేమో ఫ్రిడ్జ్ క్లీన్ చేస్తుందండి. ఇందులో నిమ్మకాయ పిండుకోవడం వల్ల ఫ్రిడ్జ్ స్మెల్ రాకుండా చేస్తుంది. ఇలా 2 యాడ్ చేసుకున్న తర్వాతకి ఇది క్లీన్ చేసుకోవడానికి ఒక క్లాత్ కానీ ఒక డస్టర్ కానీ తీసుకోండి. ఈ డస్టర్ని వాటర్లో డిప్ చేసిన తర్వాతకి ఫ్రిడ్జ్ అంతా నీట్గా తుడుచుకోండి. బేకింగ్ సోడా నిమ్మరసం వాటర్తో తుడుచుకోవడం వల్ల ఫ్రిడ్జ్ త్వరగా క్లీన్ అవుతుందండి. లోపల ఏమైనా స్మెల్ ఉన్నా పోతుంది. ఈ విధంగా రబ్బర్స్ ఉన్న దగ్గర కూడా మొత్తం నీట్గా ఫ్రిడ్జ్ అంతా తుడుచుకోండి. ఇలా 6 మంత్స్కి ఒకసారి లేదా 3 మంత్స్కి ఒకసారి ఫ్రిడ్జ్ తుడుచుకుంటే మీ ఫ్రిడ్జ్ తొందరగా ఖరాబ్ అవ్వదండి. ఈ విధంగా డస్టర్తో నీట్గా తుడుచుకున్న తర్వాతకి ఒక డ్రై టిష్యూ పేపర్ తీసుకొని మొత్తం నీట్గా వాటర్ లేకుండా తుడిచేసుకోండి. చూడండి ఫ్రెండ్స్, లోపల ఎంత నీట్గా క్లీన్ అయినదో. నెక్స్ట్ ఫ్రిడ్జ్ పైన ఉన్న కవర్ మొత్తం తీసేసి పైన కూడా మొత్తం నీట్గా తుడుచుకోండి. ఈ విధంగా ఫ్రిడ్జ్ బయట లోపల మొత్తం నీట్గా తుడుచుకోవాలండి. ఈ విధంగా తుడుచుకున్న తర్వాతకి లోపలంతా ఆరిపోయినాక ఫ్రిడ్జ్ మ్యాట్స్ వేసేయండి. ఇలా ఫ్రిడ్జ్ మ్యాట్ వేసేయడం వల్ల క్లీనింగ్ పెద్ద ప్రాబ్లం అవ్వదు, ఫ్రిడ్జ్ కూడా త్వరగా ఖరాబ్ అవ్వదండి. ఇది మనకు అమెజాన్, ఫ్లిప్కార్ట్లో అవైలబుల్గా ఉంది, మీరు కూడా బై చేయొచ్చు. ఇంతే ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చితే ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ టు మై ఛానల్.